ំលេងសង្គ្រោះជាតិផ្សាយតាមរយៈវិទ្យុសំបុកឃ្មុំ FM 105 MHz ចាប់ពីម៉ោង1រសៀលដល់ម៉ោង2រសៀលចា៎នាងខ្ញុំយ៉នលីណេតសូមអនុញ្ញាតគោរពនឹងជម្រាបសួរបងប្អូនជនរួមជាតិដែលកំពុងតាមដានស្ដាប់កម្មវិធីសំឡេងសង្គ្រោះជាតិជាទីមេត្រីចា៎ថ្ងៃនេះគឺថ្ងៃប្រហ័ស10កើតខែភក្ត្របទឆ្នាំរកានពស័កពុទ្ធសករាជ2561ចាប់ដល់ត្រូវនឹងថ្ងៃទី31ខែសីហាឆ្នាំ2017លោកអ្នកនាងជាទីមេត្រីមុននឹងលោកអ្នកនាងបានស្ដាប់នូវព័ត៌មានពីស្ដាប់ពីកម្មវិធីសំឡេងសង្គ្រោះជាតិនាងខ្ញុំសូមជូននូវមេត្តាព័ត៌មានជាមុនសិនលោកប្រធានគណៈសុខាបញ្ជាក់ថាគណៈបកសង្គ្រោះជាតិមានគោលនយោបាយយ៉ាងល្អសម្រាប់ដឹកនាំប្រទេសនៅពេលខាងមុខតំណាងរាស្ត្រគណៈបកសង្គ្រោះជាតិស្នើសុំការពន្យល់និងបកស្រាយជាលាយលក្ខណ៍អក្សរពីរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃដែលទីប្រកាសរបស់ក្រសួងមហាផ្ទៃអំពីនីតិវិធីនិងបែបបទនៃការចេញលិខិតបញ្ជាក់ទីលំនៅក្នុងឃុំសង្កាត់ដោយអាជ្ញាធរឃុំសង្កាត់ជូនប្រជាពលរដ្ឋសម្រាប់គោលដៅនៃការចុះឈ្មោះបោះឆ្នោតនីតិស្ត្រីដើម្បីការផ្លាស់ប្ដូររួមជាមួយនឹងបទយកការស្ដី2ដំណើរការលទ្ធិប្រជាធិបតេយ្យនិងសេរីភាពទទួលបានព័ត៌មានកំពុងធ្វើដំណើរឆ្ពោះទៅរកចំណុចសូន្យក្រោមរដ្ឋាភិបាលបច្ចុប្បន្នដ៏ចាស់វស្សាជាបន្តសូមលោកអ្នកនាងតាមដានស្ដាប់នៅកាផ្សាយរបស់យើងខ្ញុំដែលមានជាបន្តបន្តដូចតទៅលោកប្រធានគណៈសុខាបញ្ជាក់ថាគណៈបកសង្គ្រោះជាតិមានគោលនយោបាយយ៉ាងល្អសម្រាប់ដឹកនាំប្រទេសនៅពេលខាងមុខសូមស្ដាប់សេចក្តីរាយការណ៍ពីលោកច័ន្ទរតនាលោកប្រធានគណៈសុខាប្រធានគណៈបកសង្គ្រោះជាតិបញ្ជាក់ថាគណៈបកសង្គ្រោះជាតិមានគោលនយោបាយយ៉ាងល្អសម្រាប់ដឹកនាំប្រទេសហើយគណៈបកសង្គ្រោះជាតិគឺកើតចេញពីប្រជាពលរដ្ឋខ្មែរដូច្នេះគណៈបកសង្គ្រោះជាតិអាចដឹកនាំប្រទេសដើរលើផ្លូវយ៉ាងត្រឹមត្រូវនិងមិនធ្វើឲ្យប៉ះពាល់ដល់ផលប្រយោជន៍ប្រជារាស្ត្រនិងប្រទេសជាតិឡើយលោកប្រធានកម្មសុខាបញ្យលថាគណៈបកសង្គ្រោះជាតិមានភាពស្អាតស្អំនិងមានសមត្ថភាពគ្រប់ផ្នែកទាំងការងារនយោបាយនិងការងារដឹកនាំប្រទេសជាពិសេសមានគោលនយោបាយយ៉ាងច្បាស់លាស់សម្រាប់ដឹកនាំប្រទេសឲ្យរីកចម្រើនជូនប្រជាពលរដ្ឋនិងសង្គមជាតិយ៉ាងពិតប្រាកដលោកបន្តថាដើម្បីធ្វើការផ្លាស់ប្ដូរជីវិតជំនាញនៅពេលខាងមុខលោកប្រធានកម្មសុខាបានលើកឡើងនូវចំណុចសំខាន់សំខាន់មួយចំនួនដែលក្នុងនោះរួមមានទី1គណៈបកសង្គ្រោះជាតិកើតចេញពីប្រជាពលរដ្ឋខ្មែរជារបបប្រជាពលរដ្ឋខ្មែរនិងដើម្បីប្រជាពលរដ្ឋខ្មែរទី2គណៈបកសង្គ្រោះជាតិកើតចេញពីប្រជាពលរដ្ឋខ្មែរអ្នកស្នេហាជាតិនិងអ្នកប្រជាធិបតេយ្យនិយមស្របតាមឆន្ទៈប្រជាពលរដ្ឋខ្មែរទី3គណៈបកសង្គ្រោះជាតិជារបស់ប្រជាពលរដ្ឋខ្មែរដែលប្រជាពលរដ្ឋខ្មែរជាម្ចាស់និងជាអ្នកសម្រេចជោគវាសនានៃគណៈបកសង្គ្រោះជាតិនិងទី4គណៈបកសង្គ្រោះជាតិធ្វើអ្វីៗដើម្បីប្រជាពលរដ្ឋខ្មែរដោយគណៈបកសង្គ្រោះជាតិមិនធ្វើឲ្យប៉ះពាល់ដល់អធិបតេយ្យភាពបូរណភាពទឹកដីនិងសិទ្ធិសេរីភាពប្រជាពលរដ្ឋខ្មែរជាដាច់ខាតគួរបញ្ជាក់ថាគណៈបកសង្គ្រោះជាតិដែលកំពុងមានប្រជាប្រិយភាពកើនឡើងជាបន្តបន្ទាប់នាពេលបច្ចុប្បន្ននេះបានកំណត់គោលដៅជាយុទ្ធសាស្ត្រថាគណៈបកសង្គ្រោះជាតិប្រកាន់គោលចំហដោយមិនគង់គួនសងសឹកនិងមិនយកខ្មែរណាធ្វើជាសត្រូវឡើយហើយគណៈបកសង្គ្រោះជាតិក៏នឹងជំរុញឲ្យមានការផ្លាស់ប្ដូរជីវវិជ្ជមានតាមរយៈការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ម្យ៉ាងវិញទៀតនៅពេលគណៈបកសង្គ្រោះជាតិឈានទៅដឹកនាំប្រទេសនាពេលខាងមុខគឺមានតែសន្តិភាពស្ថិរភាពនយោបាយឯកភាពជាតិនិងធ្វើឲ្យប្រទេសជាតិមានការរីកចម្រើនលើគ្រប់វិស័យជាពិសេសរដ្ឋាភិបាលគណៈបកសង្គ្រោះជាតិប្រឆាំងដាច់ខាតរាល់អំពើពុករលួយលោកអ្នកនាងជាទីមេត្រីក្រុមតំណាងរាស្ត្រគណៈបកសង្គ្រោះជាតិស្នើសុំការពន្យល់និងបកស្រាយជាលាយលក្ខណ៍អក្សរពីរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃលោកសខេងស្ដីពីប្រកាសរបស់ក្រសួងមហាផ្ទៃអំពីនីតិវិធីនិងបែបបទនៃការចេញលិខិតបញ្ជាក់ទីលំនៅក្នុងឃុំសង្កាត់ដោយអាជ្ញាធរឃុំសង្កាត់ជូនប្រជាពលរដ្ឋ
ដែលមានការចុះឈ្មោះបោះឆ្នោតនិងលិខិតចេញដោយអាជ្ញាធរក្រុងស្រុកខណ្ឌមួយចំនួនទៀតដែលណែនាំដល់អាជ្ញាធរទាំងនោះដើម្បីអនុវត្តការពិពេលថ្មីៗកន្លងទៅនេះ យោងតាមលិខិតរបស់ក្រុមតំណាងរាជគណបក្សសង្គ្រោះជាតិដែលផ្ញើជូនរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃលោកសខេងលើកឡើងថាការពិពេលថ្មីៗនេះអាជ្ញាធរឃុំសង្កាត់បានចេញលិខិតនិងប្រកាសមួយចំនួនដែលពួកគេបានស្នើសុំឲ្យមានការបកស្រាយនិងពន្យល់ឲ្យបានច្បាស់លាស់ លិខិតទាំងនោះរួមមានមួយប្រកាសរបស់ក្រសួងមហាផ្ទៃចុះថ្ងៃទី14សីហាឆ្នាំ2014ដីពីការសម្រួលប្រកាសពីរនិងប្រកាសប្រាំមួយនៃនីតិវិធីនិងបែបបទក្នុងការចេញលិខិតបញ្ជាក់ទីលំនៅក្នុងឃុំសង្កាត់ដោយអាជ្ញាធរឃុំសង្កាត់ជូនប្រជាពលរដ្ឋសម្រាប់គោលដៅចុះឈ្មោះបោះឆ្នោតដោយប្រកាសនេះបានបង្កការលំបាកដល់ពលរដ្ឋត្រង់ការកំណត់រយៈពេលនៃការស្នាក់អាស្រ័យនៅយ៉ាងតិច30ថ្ងៃ និងដកសិទ្ធិទីមេឃុំចៅសង្កាត់ដែលមានភារកិច្ចលើការចេញលិខិតបញ្ជាក់ទីលំនៅជូនពលរដ្ឋ 2. លិខិតរបស់រដ្ឋបាលខណ្ឌសែនសុខចុះថ្ងៃទី23ខែកក្កដាឆ្នាំ2017ស្ដីពីការកែសម្រួលនីតិវិធីនៃការផ្ទេរសិទ្ធិអចលនទ្រព្យដែលមិនទាន់បានចុះបញ្ជីដែលតំណាងរាស្ត្រប្រឆាំងថាជាការបំពានទៅនឹងការអនុវត្តធ្លាប់មានកន្លងមកជាពិសេសផ្ទុយនឹងប្រការ9ថ្មីនៃប្រការអន្តរក្រសួងរៀបចំដែនដីនគររូបនីយកម្មនិងសំណងនិងក្រសួងមហាផ្ទៃស្ដីពីការទទួល ខុសត្រូវរបស់ឃុំសង្កាត់ក្នុងការចុះបញ្ជីដីធ្លីហើយក្រសួងទាំងពីរមិនបានធ្វើប្រតិភូកម្មអំណាចនិងមុខងារនេះទៅឲ្យស្រុកខណ្ឌដែលមានការិយាល័យច្រកចេញចោលតែមួយដោយការកំណត់របស់រាជរដ្ឋាភិបាលនោះទេ 3. លិខិតរដ្ឋបាលចុះថ្ងៃទី28ខែកក្កដាឆ្នាំ2017ដីពីអង្គការដៃគូនានាដែលចុះធ្វើសកម្មភាពក្នុងឃុំសង្កាត់ ដែលលិខិតនេះមិនបានបញ្ជាក់ប្រភពច្បាប់និងលិខិតបទកថាជាក់លាក់ដើម្បីឲ្យមេឃុំយកជាមូលដ្ឋានក្នុងបង្កប់ឲ្យអង្គការនិងសមាគមដែលចុះបញ្ជីត្រឹមត្រូវទៅសុំការអនុញ្ញាតពីរដ្ឋបាលស្រុកសិនមុននឹងធ្វើសកម្មភាពនៅក្នុងឃុំនោះ 4. សេចក្តីសម្រេចចុះថ្ងៃទី9ខែសីហាឆ្នាំ2017ដីពីការចាត់តាំងមន្ត្រីកិច្ចសន្យាចំនួន15រូបឲ្យទៅបំពេញការងារនៅសង្កាត់ទាំង6នៃខណ្ឌសែនសុខដែលលិខិតត្រូវបានតំណាងរាស្ត្រគណបក្សសង្គ្រោះជាតិលើកឡើងថា បំពេញទៅនឹងមេត្រា25នៃច្បាប់ស្តីពីការគ្រប់គ្រងរដ្ឋបាលឃុំសង្កាត់ដែលចែងថាឃុំសង្កាត់អាចជ្រើសរើសបុគ្គលិកក្រៅក្របខណ្ឌដើម្បីជួយកិច្ចការរបស់ខ្លួនតាមសេចក្តីត្រូវការនិងការចាំបាច់នៃការងារនិងតាមសេចក្តីសម្រេចរបស់ក្រុមប្រឹក្សាឃុំសង្កាត់ក្នុងអាណត្តិហើយអាចបន្តការងារតាមការសម្រេចរបស់ក្រុមប្រឹក្សាឃុំសង្កាត់អាណត្តិបន្ទាប់ទៀតបាន នៅក្នុងលិខិតរបស់ក្រុមតំណាងរាជគណបក្សសង្គ្រោះជាតិដែលស្នើសុំឲ្យមានការបំភ្លឺពីរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃបានលើកឡើងថាប្រកាសនិងលិខិតទាំងអស់ដែលបានរៀបរាប់ខាងលើនេះបានធ្វើឲ្យមានការងឿងឆ្ងល់យ៉ាងខ្លាំងពីមតិសាធារណៈចំពោះមូលហេតុនៃភាពខុសគ្នាក្នុងការអនុវត្តកន្លងមកនិងការអនុវត្តក្រោយការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់ឆ្នាំ2017 ដំណើរឆ្ពោះទៅរកការផ្លាស់ប្តូរគឺជាគោលជំហររបស់គណៈបក្សសង្គ្រោះជាតិជាបន្តទៅទីនេះសូមជូននូវដំណឹងពីគណៈបក្សសង្គ្រោះជាតិ សេចក្តីថ្លែងការណ៍ គណៈបក្សសង្គ្រោះជាតិមានការព្រួយបារម្ភយ៉ាងខ្លាំងចំពោះស្ថានភាពនយោបាយនាពេលថ្មីៗនេះដែលនឹងធ្វើឲ្យប៉ះពាល់ដល់ដំណើរការនៃការបោះឆ្នោតជាតិឆ្នាំ2018ខាងមុខដោយសារប្រតិកម្មនៃការគំរាមបញ្ឈប់ដំណើរការសារព័ត៌មានឯករាជ្យការសារខេមបូឌៀដេលីនិងការបញ្ឈប់ដំណើរការអង្គការមិនមែនរដ្ឋាភិបាល ដូចជាវិទ្យុស្ថានប្រជាធិបតេយ្យNDI រួមទាំងស្ថានីយវិទ្យុមួយចំនួនដែលបានចាក់ផ្សាយកម្មវិធីវិទ្យុរបស់គណៈបក្សសង្គ្រោះជាតិAC សេរីនិង VOA រួមមានស្ថានីយវិទ្យុមហានគរFM 93.50 MHz និងស្ថានីយវិទ្យុផ្សាយបន្ត FM 93.50 នៅតាមបណ្ដាខេត្តនានា
พร้อมแต่งสถานีวิชิว FM 95.50 ខេត្តសៀមរាប FM 88.70 ខេត្តកំពត FM 88.25 ខេត្តបន្ទាយមានជ័យ FM 98.75 ខេត្តបាត់ដំបង FM 105 ខេត្តបាត់ដំបង FM 106.50 ខេត្តស្ទឹងត្រែង FM 106.70 រាជធានីភ្នំពេញ FM 100.25 ខេត្តកំពង់ធំ FM 88.50 ខេត្តព្រះសីហនុ និង FM 99.70 ខេត្តកំពង់ចាម គណៈបកសង្គ្រោះជាតិ ស្នើដល់រាជរដ្ឋាភិបាល ពិចារណាឡើងវិញ និងអនុញ្ញាតឲ្យវិទ្យាស្ថានជាតិប្រជាធិបតេយ្យ NDI ព្រមទាំងបណ្ដាស្ថានីយ៍វិទ្យុដែលត្រូវបានបញ្ឈប់ដំណើរការដោយក្រសួងព័ត៌មានឲ្យដំណើរការឡើងវិញនិងសូមអំពាវនាវដល់សហគមន៍អន្តរជាតិជួយអន្តរាគមន៍ដើម្បីធានាឲ្យមានការគោរពសិទ្ធិសេរីភាពសារព័ត៌មាននិងលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលនឹងធ្វើឲ្យស្ថានការណ៍នយោបាយបច្ចុប្បន្ននៅកម្ពុជាវិលត្រឡប់មកធម្មតាវិញដើម្បីធានាឲ្យការបោះឆ្នោតជាតិឆ្នាំ2013ខាងមុខប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត
ีหาฉน้ำปีปวันดอกประปีคณะปะสังกรุจิตระปะสังกรุจิตนี้ครูจำตัวจำตมเป็นเจ้าสาจะทำไมเราเทียบจูนสาจะไหนจนเสียท้าคณะปะสังกรุจิตคือเมียนกู้ดาวบ้านหรอคือช่วยดำเนาพวกตัวรกาบัชนาดำใบนอมกนกาสลับดูชีวิตจีเมียนโดยเฉพาะคณะปะสังกิตคือรีบจำครัวดูจิตรัตดำใบช่วยดำเนาจากบัชนาหายคณะปะสังกิตยุ่งเคยทาเมียนแต่กาบัชนาได้จะได้ตรำเตรียมจิตพรเสหายแต่ช่วงมันจ้างไปช่างแจกบังปฏิบัติหายได้น้อมปฏิการปฏิเชี่ยเอาเมียนซ้อมปฏิพัดเมียนอภิบทพัดในเมียนจิตพรสำหรับเป็นอัคนีโดยเฉพาะคณีต้องออกการนี้น้องนิ่มกระดาษปะสังกุชีพนิ่มฉ่ำตัวฉ่ำส้มของพิมพ์นิ่วดอกออกโอนจนจิตขมายได้เมียนซึดบอสนอสส้มมิตาหนิมุ่นในเชื้อจะจบชุมบอสนอสกับบางกรุบกรุบเนี้ยได้กระดาษกรรมการชีพนิ่มฉ่ำกับบอสนอสบางกับน็อตกาบอร์ชาร์กจะเปลี่ยนจัดสัตย์ไงกระจัดบางปิดไงตีมุ้ยไทยกัญญาชนำปีปอนดับผมเปิลนี้รอฮอตดอกไงตีประมุ่นไทยพิจิกาชนำปีปอนดับผมเปิลย้อมก็ย่อการนี้ได้ส้มของพิมพ์นิ่วดอกบอกที่เปียกฟอนแต่ห้องสมิตาสมรู้ทั่วยังนาอ้อยปจิบรักมาได้อันเชื่อจะเจ้าชุมบัชชาอ้อยอาจกว่าจะสมบัติสนอบ้านโดยมีสรุปจิบุษนี้นี่ได้ช่องก็สมบัติเจ้าชุมทางคณะปะสมุชิตรอดสระสำคัญนะเลือกกาบัชนาที่พวกนี้จะกาบัชนาได้ให้ได้ปจิบรักมาอาจกับน็อตชุบิสนาอนาคตระบบประเทศชีตหนึ่งระบบรูนไอบ้านช่องก็สมบัติบางโอนชนุชิตมิตาก้มบันด้อยตุกอ้อยเนี่ยเราได้สำหรับชุบวิสนาระบบปฏิยื้อระบบครูนยื้อจำนวนยื้อไหมซ้อส้มนิมนต์นั่งไอ้เชยเราจะชัวร์ก่อนจ้าเอาบ้านกรุบกรุบเกลียนอ้อยเกลียนอ้อยคลาดมันเหียนจำตายเจ้าอ้อยดำใบกาสลับลงรถปนปลื้ดำใบสไตรส่งสวากุ้งเปรมเนศดับตึงอ๋อเชตีรอบอ่านปริณพเชตีมิตรัยคุมดองตุ้งจีคุมมุ้ยนงจำนำคุ้มเตียงดอกในขนมสกดองตุ้งไข่กำปอดได้ทัดในตามชูพนมวัวจีดำบอลขมายกระหอมดอกดาวกกกกาตีจำนวนใบชนำตำใบแข้นงมวยไปไงหมกรอปัจจบอลนี้ดำบอลพนมวัวได้กันลองหมกสมบูรณ์ได้ลอยปรีเชื้อสมบูรณ์สับปรีนงเมียนทนเทียนทองจีดสระบมพร้อมไอเลือบานปลายคลายแต่จีจำก้าระบบตะจีปวดรักระบบเนี่ยเมียนลุยนงเนี่ยเมียนอำนาจแต่ดำอำเภอสายมาเล็กอย่างช้าในตามเชิงพนมวัว
ក្នុងឃុំដងតុងគឺមានប្រាំបួនអាសនៈនៃសមាជិកក្រុមប្រឹក្សាឃុំហើយក្នុងឃុំនេះផងដែរក៏មានស្ត្រីជាប់ជាសមាជិកឃុំ កំពុងតែស្ថិតនៅក្នុងភូមិមួយដែលមានសម្លេងឆ្កែកំពុងតែព្រុសដាក់អ្នកដែលមានស្គាល់លោកស្រីយ៉ាវសុភឿនដែលជាស្ត្រីបានជាប់ជាក្រុមប្រឹក្សាឃុំជាលើកទី1លោកស្រីបានផ្ដល់កិច្ចសម្ភារពីកិច្ចការរបស់លោកស្រីនៅក្នុងឃុំដងតុងថាអ្នកសួរគួរចៃមានឈ្មោះអីដែរចាចាអ្នកខ្ញុំយ៉ាវសុភឿនចាមិញឈ្មោះស្រីល្អងៃធ្វើការងារអីដែរចាចាខ្ញុំជាក្រុមប្រឹក្សាអ្នកមិញជាក្រុមប្រឹក្សាអីចាចាជាអ្នកក្រុមប្រឹក
ไข่กระปอดการเงียจิตกรมปรึกษานั่งตาเมียนเพียบหลุมบ้าไอ้คลาดได้หายหัวไงนั่งการเงียจิตกรมปรึกษานั่งเก็บใบใจตัวในตีเอาคือไอ้คลาดหัวไงเนี่ยการเงียจิตกรมปรึกษาเราบอกเนี่ยขย่อมพอลบีบ้าเนี่ยมิ้งลอยซาสมิ้นก้อนมันเจียสหกาสเวกาเจียมวยยืนขย่อมเต้นเนี่ยมิ้งลอยซาก้อนมันดังเจียตัวน้าก้อนเมาสาระคมเหยียงโดยเจียอัดตอนเปรย์ไปเลยเนี่ยมิ้งแต่ขย่อมจิตกรมปรึกษาขย่อมเวกาบ่มร้าไปเจียพอร้อนขย่อมอัดกระทาประกันนันเนกาใจจำปูก้อนก้อนกระไอจะเรื่องว่าฝันก้อนแต่ยมเลยหมายยืนที่กรมยมกรมตัดซะยมกระเทือหมายตาเตาตามพลอยจะมาจำปูก้อนบ่เอออกกระดกจะมาเอาเทือตูตามพลอยจะมาจะเรื่องว่าก้อนเนี่ยมิงจ้าอันนั้นจะเรื่องมือเมียนได้ก้อนมันจังหักกาสมวยยืนปันใต้จำปูครูนยืนตัวตายืนบางเทือไอคลาสมวยปีเชียพอร้อนหัวไงใจจำปูยมจะกรมตัดซะยมเรียแต่ซัวสกตปีเชียพอร้อนปีเชียพอร้อนมาเทือไอเทือขัดไอเซ็งเซ็งขยำปราบดำไลน่าได้เกยโยตามฉบับดำไลน่าได้เกยมันโยนเนี่ยมิ้งขโมยใช้จะทุกข้าวไงเจ้หรือก็มีนเซ่สมรักจ้าจ้าขยำตัวทัวร์การรอทั้งไงเนี่ยมิ้งลูกตาแต่มีนทางไปสกัดกรรมตัวน้าขยำมันดึงเอออดานตัวทัวร์การเนี่ยมิ้งจ้าเจ้ามีนได้จบตามภูมิตือวิจิปรัตตือสัวปีปัญหาวิจิปรัตมาตามภูมิขยำปานเจ้าเต้าจะมวยไม่คมจะมวยจมตกไอได้ตามเออบรรดาภูมิเซ็งเซ็งเนี่ยมิ้งไปภูมิคลาสตัวเรารวมครูนัดสักจำนวนเนี่ยมิ้งจะเบอร์จะตัวรวมครูนัดสักจำนวนตาละกรมประชาคมเกิดยังไม่ใจจ้ะจ้ากรมประชาคมบานสหกาตะวันทางลำนางมอปีองกาเซยือก่อมอปีกรมพลสีใหม่นั่นเกย์ตะสหกาหมวยเยอะขย่มเจี๊ยกรมประชาได้เนี่ยมิ้งสหกาเกย์ซัวปีปัวเหมียนนกน้องคมนั่งเลยสักจำนวนประมาณทุ่มให้นั่งเกย์โยปัวเหมียนนั่นตะจูนธนาเลอดำใบอ้อยธนาเลอช่วยดอกท้ายเนี่ยมิ้งจ้าให้ตั้งปีเกย์ชมซัวโยปัญหานั่งตาในขนมคมนั้งคมดองตรงนั้งเมียนประมาณคุ้มเลยเถิดลิขิตจ้าได้เราคมดองตรงเยอะขยมนั้งเมียนบวนพุ่มจำนวนครัวซาเจียงจำนวนได้ได้ลิขิตเจียงหมอร้อยหมอเพย์ให้ตาแต่งบวนพุ่มนั่งกับปันใต้เปียได้ขยมเกย์สหกาหมวยเยอะขยมนั้งเกย์ปิจุนต่อธนาเลยให้เกย์หนึ่งเฮาไม่คมโจรวมเปย์ปิจุมปิเพียซาบดองเตี้ยนมิงจ้ายังเมียนในชาเกย์ตอนสมรักชาเกย์ช่วยยังไม่จ้าจ้าเกย์ตอนสมรักชาเกย์เนยหาเรือกรมสาคมเตยซูงอมดองเตี้ยนั่งไงเนี่ยมิงเกย์เฮาเออกรมปรึกษาคมเฮาไม่คมตูส่วนนอนมาดองเตียนนู้นถนัดตาเจียมันดังถนัดแคร์หรือก็ยังไม่ยันเนี่ยมิงเกย์ตอนมันเจียจะบ้านนะเจ้าเออในขนมคมดองตรงนั้นกลายเป็นปัญหาเลยจับจำนวนบนพรมการเรียนปัญหาไอเจียเด้จำนวนได้เล็กตะคายกราวปีนังเมียนได้จำจุ่งจำซาไอเวียงวอดจังได้หน่ะมิงดอยซาให้นามวยพอได้จำบ้านมันเจียทลายหน่ะมิงให้ได้บ้านมันทลายได้ดอยซาทางเนชมวยมาติ้งมันตั้งเจียอย่างไม่หน่ะมิงอ้อยต่ำหลายเตี้ยพอดหน่ะมิงแล้วมันอายจะตัวหยอกบ้านดอยซาแต่ลงคมลงต้องเก็บคมมวยได้ในชายปีตัวใดได้ยังจังรังทางเมียนกาโฮโจจุ่งมอนตีไอหรือก็ระบอกระบอกหลายไอปีทางฉันเด็กจ้าเมียนตั้งแต่เมียนเมียนเออปลายเมียนโดยเฉพาะจูกไอ้นั่งเมียนโฮน้อมโจลเมาปีปฏิคางแขวแต่บานเฟอร์ออยสัตย์ยังได้จำบ้านเหมือนทลายหรือตำหนามแต่ยังดามบ้านคือเหมือนทลายโดยซาปฏิคางแขวเมียนการน้อมโจลไรซาแต่สลบลองตรงนั่นคือเกี่ยวได้ได้อำนาจพ่อคางคือจำการหายจิตใจแห่งการมาเลยไอเซนเซนนี่รังท่ามาเลยนั่งได้เกี่ยวปฏิเจริญเฟอร์ครั้งนั้นตาลุกบานทลายอะไรอ่ะจ้ายังดังตาปฏิเจริญเฟอร์ช่วยไม่เฟอร์ชไว้โดยเจ้ามันเจียทลายไอ้เต้ก่อนท่าได้กดนำบานเฮ้ยเจ้าตาลุ่เต้ามันดังท่าตกหัวไอ้บอกาได้ลุ่เต้าก่อนมันเฝ้าไอ้จะตัวบานลาดพอกูเต้เจ้าสำนองโปจงกรอยสำหรับขมวยใส่เจียกรมซาคมนั่งตาเมียนสำนองโปไอ้ได้อาดพอไปยาวกับเจียปรอดจ้าเยอะขยมเจียไปเจียปรอดบอสนอดไอ้เจียกรมปรึกษาขยมมือส้มสำนองโปต่อเรียดท่าบ้าโดยจะกูไอ้ไปเจียปรอดพองได้เฟอร์ได้ดำต่ำน้ำ
hơi rư cẩn châm sạp hơi xôm ôi miên bàn tí xa rư gò miên tầm lái của khu đại ai bà chìa phô rô tử tùa dược bàn Chà ọc quân chà Chà ọc quân Lúc lúc xây nên cả nhà lúc xây giáo dục hướng có bàn lướt tìm cả rần này miên không dài màn sơ miên chăn tết khăn ông ca châu rùm tàng niêm ao cầm bì thi rồi bọn bình lưu đầm lời xây xôm châm riệp chún thá nơi khăn ông mệt ra mùi phây phẳng bây này chế bạp cực cồng rạ คมสังกัดเตรียมมีบุคลากรครั้งรัฐบาลในกระทรวงมหาดไทยมรุกเพื่อจะเสนอคมสังกัดเสนอคมสังกัดแต่งตั้งโดยรัฐมนตรีกระทรวงมหาดไทยได้เสนอเพื่อกระจายกิจการคมสังกัดหนึ่งเทียนนี้นิรันดร์เพียบกิจการรัฐบาลคมสังกัดเสนอคมสังกัดเตรียมพลัดโดขนงการในเมียนสำนักระบบมีคมเจ้าสังกัดโดยอนุญาตตามการสำนักระบบกรมประชาคมสังกัดให้ได้ใช้เสนอคมมันเตรียมการเรื่อง นั่นเนี่ยการนโยบายหนุ่มตีเขียนข่มเตยแต่อนุวัตเตยตามฉบับแบบบานใจบานฉบับหล่อตอนนี้ยังไปดูที่เนี่ยการยื่นเงินมาฝากกันได้ก็ทำแบบว่าตัวเราไงยังไปจุ่มแค่แต่ไม่จำไม่เคยปัจจุบันเลยตอนนี้แค่แต่ไม่บางเชียร์เยอะกว่าเราบางจังนะแต่ละเจ้าหน้าที่เราเอาเยอะกว่าเราเนี่ยเยอะกว่าเรา ในการเสียคงได้ตามคอนโทรลน้อยกว่าบุญแต่ก็ยังช่วยกันตามใจเกิดผลการโฆษณาก่อนเสียประบาดสัมผัสความสุขสงบสงบเมื่อเราจังหาเอาจิตบาดรังไปดีจะกลับมาบัดเอาจังคมเมื่อเราหายไปน้องครูเลยเมื่อใดปีสมัยเดือนเมื่อใดจะมาทางบ่าเอาเลือกได้เลือกเกินด้วยเถอะมาดังใจนะจะดักงานแต่ก็ประมาณก็เลยจะดักเจ้าบุญโจนต้องจัดใจจะดัก บ้านดังไงก็แถวที่จะรับเป็นเจ้านั่งองค์ใหญ่รับให้ร้อนนั่งบ้านทำไมบ้านทำไมเป้าในแบบเจ็ดข้ามบ้านพอคือสายเอวไว้ไว้เป็นของมันนั่นก็กำหนดท่าต้องอยู่ที่ปอดที่จะไรเงี้ยมันจะกลับมาตามเราไปโจมหรอรอมยืนหน้าเมาไปจัด ลงจัดจะบายเสียเอียนใครผัดไอ้ก็บัดต้นนั่งเตาอมเพื่อนกำลังของเพื่อนจ้าโชคบายกับแรงช้างตามไปกับแรงโยนตัวโกนเยอะแยะมาขนาดร้องไปจะน้าดีไม่ได้ตัวปัจจามาไงจับมาจับลงเตียงอย่างนี้เพื่อนไอ้จับมาตัดต้องต้องดีใจจะมีสมุนเตียงโตเต้ายืมจะดำขนาดร้องยืมจับตามน้าเขาได้ยังไงยัยเราเตียงมูดีเตียง ก็เห็นไรเองคนอายยายมาจับเอามีนกำลังตัวอย่างยายได้ยินจะจับเลยให้จับกองทรายไอ้นาทรายนานักองค์เจ้าหน้าที่ตัวเต้เนี่ยร้องชาวนาดายยายมาทวงเหรียญหลังได้ยืนตั้งยืนตั้งยืนมันไวเลยตัวเด็กแบบนี้มาไงนี่บอมได้บานจะรู้ป้อนหนุ่มเรียนเจ้าตัวแต่เรื่องส่งพวงหรือกอบกีบอาจจะตะทอไปต่อทีได้ออกมาลงสุดบัดบาดได้บานไอ้สักเนี่ย ไอ้จะบอกจังบาลอย่างมันอย่างนี้บาลจังบาลไอ้สิบบาลอันนั้นเป็นเอาสิบตัวรักบาลหรือสิบเจ้าเป็นเด็กหมุนตั้งการโยนเครื่องบอกที่เราเนื้อทางการกำจัดจับเราอินเดียนการตั้งแต่ครั้งเราขณะปัจจุบันปรุงเตียงองค์การคุ้มครองเรียนนี้ปรุงเตียงกระทรวงสาธารณสุขเรียนได้ทำข้อมันเอาใช้มันเอาคือเจ้าหน้าบาลจงเจ้าตามเนี่ยระบบประชาธิปไตย ยงโยงเดินทางเรือขี่เรือตลอดแม่แต่ประเทศกันแต่ที่ประเทศไทยนุ้ยกดตาคอยเก่าที่รู้ประเทศแต่กันที่ประเทศไทยยังเน้นสัตว์เรียนจะได้ว่าเราไปติดบัตรจราจรโฮตอลเจนจะบักไม่ดับไปตัวอย่างนั้นคือเมื่อเอาอยู่จะได้เก็บของเราเป็นเต็มเต็มทั้งเรือแรกแรกแรงแบบนี้ที่เป็นเส้นจงเราที่เราโฮตอลเรียนจะบันเทิงใจในองค์การมาตราเราทำบ้านก็โดยที่บัตรวิชุเซนเซนวิชุบอก กันนักปฏิชังบ่าเรียนเรียนเชียร์ส่งเบอร์มวยแต่ปัจจุบันนี้ตอนในทางการเขาเจ้าเลยหลังที่ไปเชียร์สัปดาห์บ่าให้แบบมีมุ้งยิงคืนทางกรอนแต่นี่เนาะการแรงแยกตัวดองทางกันนักปฏิชังเป็นไปอะไรนี่คือเรียนได้เราโอนเราเหรอองค์การของกรมสีเบอร์เต็งเต็งเรียนเหรอองค์การเต็งเต็งในมอฟีเต็งเต็งเต็งนั่นก็คือแรงแยกเนี่ยเต็งเราต้องใช้เกียรติเต็งเต็งเต็งลงการเต็งเต็งมาลงตึกทางเรียนลงตึกหัวจุดปุ๊บไปเชียร์รักแต่เนี่ยสุดท้องจังหวะตัวปอนเบียน การปิดการไอ้ปอนเบียนเชิญเอาไปโยกเอาปฏิจจานะไอ้ปอนเบียนเชิญเราไปโยกเอาปฏิจจานะจริงๆคือทางสมัยยุคไอ้วัดดอกมันนั้นทางดอกสติกีอาจจะไปหรือไปเจียมันนอกสันเดย์ปัตตานีที่ทางการดอกสติก
វាជាជំនួយសម្រាប់ចំពោះប្រជាពលរដ្ឋទូទៅដែលលោកចង់ទទួលព័ត៌មានបាទសម្រាប់ខ្ញុំធម្មតាពាក្យថាលទ្ធិប្រជាធិបតេយ្យគឺប្រជាពលរដ្ឋមានសិទ្ធិក្នុងការអ៊ីនទិចដែលខ្លួនគិតថាចង់អ៊ីនទិចទៅប៉ុន្តែដល់ឡើយតាមមួយរយៈនេះខ្ញុំមើលឃើញថាតកតលទ្ធិអ៊ីនទិចមតិរបស់ប្រជាពលរដ្ឋមានការអំថយទៅវិញប៉ុន្តែមួយដែលជាចំណាល់ត្បាល់គឺត្រង់តែប្រជាពលរដ្ឋគាត់មានសិទ្ធិក្នុងការនិយាយការនិយាយរបស់ប្រជាពលរដ្ឋពេលខ្លះយើងក៏គិតថាវាគ្រាន់តែជាការដែលបង្កើតឡើងដោយវិធីសាស្ត្រជំនឿរដ្ឋាភិបាលមែនទេប៉ុន្តែរដ្ឋាភិបាលគេគិតថានៅពេលដែលមានការវិធីសាស្ត្រមួយរបស់ប្រជាពលរដ្ឋគឺជាពេលមួយដែលធ្វើឲ្យរដ្ឋាភិបាលគិតថាតើមានអ្វីកើតឡើងក្នុងសង្គមខ្លះបាត់ហើយហើយបើមិនជាគ្រាន់តែមតិឬគុណពួកគាត់ធ្វើចាប់បិទសិទ្ធអញ្ចឹងវាធ្វើឲ្យប្រទេសនោះជួបនឹងបញ្ហាជាច្រើនឧទាហរណ៍ខ្ញុំនិយាយជាក់ស្ដែងទៅឧទាហរណ៍ថានៅក្នុងការយើងកសាងអីមួយចប់ឧទាហរណ៍ថាកសាងផ្លូវមួយធម្មតាគាត់កសាងផ្លូវតែគាត់ត្រូវការទទួលបានគំនិតរបស់ពីអ្នកដែលមើលដែរឧទាហរណ៍ខ្ញុំជាអ្នកប្រកាសផ្លូវប៉ុន្តែគាត់ខ្ញុំទៅជាអ្នកកសាងប៉ុន្តែគាត់អត់ស្គាល់យុវតិឬក៏យុវតីខ្ញុំដែលខ្ញុំប្រាប់ថាអត់ផ្លូវនេះកំពុងតែមានការប៉ះពាល់ហើយអញ្ចឹងបើសិនជាគាត់តែខ្ញុំនិយាយចេញទៅគាត់ថាអត់ទេផ្លូវគាត់ធ្វើត្រូវហើយអញ្ចឹងសូមថាតើនេះគាត់ធ្វើដើម្បីប៉ះទឹកខ្លួនឯងឬក៏ដើម្បីប៉ះទឹកប្រជាពលរដ្ឋមួយហើយខ្ញុំជឿថាប្រសិនបើគំនិតនៃការបិទសុខអញ្ចឹងកើតឡើងកាន់តែច្រើនទៅខ្ញុំជឿជាក់ថានៅក្នុងឆ្នាំ2018សម្រាប់ឆ្នោតនៃរដ្ឋាភិបាលគឺមានការប្រកាសផងដែរព្រោះថាខ្ញុំនិយាយអញ្ចឹងព្រោះថាប្រជាពលរដ្ឋគាត់មើលឃើញពីការជិះបង្កប់គ្រប់ទាំងរូបភាពដែលកើតឡើងជាប្រជាពលរដ្ឋខ្មែរបច្ចុប្បន្ននៅក្នុងកម្មវិធីបតិលើកយុបល់នេះគឺជារឿងមួយសំខាន់ប្រទេសណាក៏ប្រទេសណាដែរប្រជាពលរដ្ឋដែលចម្រើនឬក៏ប្រទេសដែលចម្រើនគឺអាស្រ័យទៅលើធនធានរបស់មនុស្សកាលណាដែលប្រជាពលរដ្ឋខ្លួនឯងពីប្រទេសបតិពីនេះថាធនធានរបស់មនុស្សគឺតែរីកចម្រើនច្រើនលើកម្រិតដល់ចែកមិនដឹងផ្សេងផ្សេងប៉ុន្តែបើសិនជាគាត់បិទសុទ្ធអញ្ចឹងធ្វើឲ្យមានការភ័យខ្លាចអានេះប្រទេសជានឹងមានជួបនឹងការអន់ខ្សោយច្រើនទាំងវិស័យអប់រំទាំងសេដ្ឋកិច្ចនិយាយរួមទៅក៏វិស័យជាតូចនឹងការដែលគាត់បិទសុទ្ធនឹងមួយទៀតសារដែលប្រទេសលតិនោះគឺប្រជាពលរដ្ឋមានការយល់ដឹងតាមចក្រកម្មជីវិតផងដែរជាងនេះអាចចម្លងឃើញជារបបប្រជាពលរដ្ឋរបស់ខ្លួនជាឡើងស្វ័យរបស់ប្រជាពលរដ្ឋរបស់ខ្លួនឬក៏ចំណេះដឹងប្រជាពលរដ្ឋរបស់ខ្លួនតាមចក្រកម្មជីវិតនេះដែរមកស្មៃនេះគឺឃើញរបបនយោបាយនៅប្រទេសជាតិកម្ពុជាមានការផ្លាស់ប្ដូរយ៉ាងខ្លាំងអង្គការសង្គមស៊ីវិលនាំគ្នាប្រតិកម្មចំពោះរដ្ឋាភិបាលកម្ពុជាដែលគាត់រៀបចំច្បាប់អង្គការការរដ្ឋាភិបាលក៏មកទៀតគឺឃើញមានការរៀបចំច្បាប់សម្រាប់គណៈបុគ្គលនយោបាយហើយស្មៃនេះឃើញបង្កើននៅបញ្ហាដើម្បីចាត់ចំណុចឬក៏ការចាត់បង្ហោះខាងផ្នែកសារព័ត៌មានតែដើម្បីបានមានបញ្ហាទៅលើសារព័ត៌មានណាដែលឯករាជ្យនិយាយអំពីការពិតទាំងអស់នេះគឺយើងចង់បញ្ជាក់ថាក្រៅពីការបោះឆ្នោតឃុំសង្កាត់កន្លងទៅនេះថ្មីៗនេះយើងឃើញថាដោយសារការបើកទូលំទូលាយឲ្យមានការផ្សព្វផ្សាយដំណឹងទូលំទូលាយដល់ជាប្រជាពលរដ្ឋតាមមូលដ្ឋានដោយសារមានគោលជោបដែលបើកទូលាយឲ្យអង្គការសង្គមស៊ីវិលចូលត្រួតពិនិត្យនៅលទ្ធផលការបោះឆ្នោតនៅវិធីសាស្ត្រនៃរៀបការរៀបចំការបោះឆ្នោតជាដើមគឺឃើញថាសម្រាប់ឆ្នោតបានធ្លាក់យ៉ាងសង្ឃឹមរបស់គណៈបច្ចេកជនអញ្ចឹងគណៈបច្ចេកជនទីយល់ឃើញថាក្នុងឆ្នាំ2018នេះគេនឹងអាចចាត់ឆ្នោតទៀតបើសិនជាគេបណ្ដោយឲ្យមានការផ្សព្វផ្សាយទូលំទូលាយគេបណ្ដោយឲ្យមានអង្គការសង្គមស៊ីវិលឬក៏ NGO ជាដើមអស់នេះគឺព្រោះជាលក្ខខណ្ឌវិជ្ជមានសម្រាប់គណៈបច្ចេកជនពីសារព័ត៌មានសង្គមស៊ីវិលឬក៏វិទ្យាស្ថាន NGO ជាដើមដែលបានចង់អ្វីរបស់នេះគឺពង្រឹងនៅលទ្ធិវិជ្ជាសកលពង្រឹងនៅនីតិរដ្ឋការពង្រឹងលទ្ធិវិជ្ជាសកលឬក៏នីតិរដ្ឋនេះគឺការបង្ហាត់ពង្រៀនប្រជាជនឲ្យយល់អំពីសិទ្ធិខ្លួនឯងសិទ្ធិនៃការចូលរួមបោះឆ្នោតសិទ្ធិនៃការរស់នៅសិទ្ធិនៃការទទួលព័ត៌មានជាដើមដូច្នេះប្រជាពលរដ្ឋអាចបដិសេធនេះព្រោះយល់ឃើញថាបើបដិសេធទៀតនឹងមានការចាញ់ឆ្នោតនៅ2018អញ្ចឹងទៅវើដែលគេខំប្រឹងធ្វើឥឡូវនេះឲ្យស្ពេចនេះគឺបានឃើញទេព្រោះយុវរដ្ឋមន្ត្រីបានចុះទៅយកចិត្តទុកដាក់ជាមួយកម្មកតជាដើម20-30ឆ្នាំហើយហើយបានយកចិត្តទុកដាក់ជាមួយកម្មកតហើយឯងមិនទុកតែឥឡូវព្រោះយើងឃើញថាបើមិនបញ្ចេញសកម្មភាពប្រជាធិបតេយ្យខ្លះទេឬក៏ដាក់ទំនៀមឬបណ្ដាញព័ត៌មានឬសង្គមជីវិលលើគណៈបកប្រឆាំងខ្លះទេនឹងអាចទទួលរងនឹងការបាក់បង់ផលិតឆោតនេះទៀតគួរតែផ្លេចដូច្នេះមានតែវិធីសាស្ត្រមួយទេដែលបំបត្តិមាត់បំបត្តិជាតិបំបត្តិផ្នែកមិនឲ្យវិជារបស់បាក់នឹងបាក់នេះបាក់ធ្វើយ៉ាងណាដើម្បីងាយស្រួលក្នុងការបោកនឹងឆោតឲ្យវិជារីនឹងធ្លាក់ទៅក្នុងបាក់តលមួយទៀតគឺបោកឆោតជូនគាត់ណា
đồng bày quạt của tôi bạn tôi tư giả hạt cao lấy tiếp một cái gì xây có căng tới rất bật thì ai từ đây mà xua lại cho bỏ miếng có căng tới thì tiếp tình thì tốt nhất thì chỉ một nhưng trong ban ở vậy đã chỉ ta bất là không được một thì không mới thao từ lâu ra đi thì nó là lúc ra tay xua ban đó bỏ miếng xua ban đó ta luôn nơi đó tốc không được việc nên nhất từ đây kia ยกปัจจุบันมาเนาะไปกันเลยเตรียมตัวคุณเลยได้ปัจจุบันเราเป็นเรื่องการปัจจุบันการตัวบางฟอร์มเนี่ยคือการเตรียมตัวเราพร้อมในการมวยแต่ไปช่างก็จะได้เตรียมตัวเรียบร้อยอย่างสบายอย่างพร้อมเสียงเด็กจะได้ก็ให้รู้เวลาเราไม่สบายคุณอ่ะมาเช่าผมดังลือไอ้ผมบ้านเลยคือแค่นั้นบ้านลือก็จะไปเอาลือยมเลยดีใจกันแจ้งจ้าหน้าแหน่หน้าจังจึงหมดเป็นที่ดีใจก็ยืนตกไปหาหน้าเชื่อตัวเองอ๋อหน้าจังจบนั่งเชื่อมาได้ไหมอ๋อเอาไอ้ดีจะตายจะเกลียดไอ้จะเจ็บเท่านั้นไอ้จะตายตัวอันตรายที่ทำเลยนะครับก็ไม่ได้จะตายจะตายอมจะน้องโตยังไม่ได้อมมีการสนุนโตนะมองอมไปเรียนอ๋อช่วยสังครูเกียรติมาดูมันปองเดียวดีบ่เออที่จะได้เอาช่วยตาลามไปมาขอให้ปัจจัยเช่นยังที่ที่อธิบายจะเต้ยังไงที่เราอธิบายจะแม่นตรงไอ้อมดอกไม้มาไงบ้านจะแม่นแล้วรู้จะมันใส่น้ำมาไงพอกำลังทำให้เลือดได้ดันฟีเลือดแต่มวยเลือดได้ฟีมุนเลือดได้ฟีแล้วเราได้ยังมวยช่วงไอ้พวกแบบมวยส่วนมาแต่พออันเดียวได้ช้างหรอได้จับมาหรอได้เคยหนึ่งกำลังนะเจ้าบ้านท่านกลางรู้จักไงยึดเชียงเชียงปูรัดมาในวัยกลางติดยังเคยชาเปลวชนะทำปีกว่ากับผมไว้หนึ่งเหมือนเมียนรักษาพ่อได้ยังอาจจะชะมันตีดาวไอ้กงวัดประชีสปตายในของกรรมเกียร์คลองเลี้ยงยังเกียร์ปูรัดในวัยกลางติดยังต้องเปลี่ยนเรียดาววิญญาณทำปีมาผู้พิจารณาระหว่างสร้างได้กฎบานดักจับนองระยะเปลวประมาณในจังไรคือโซมอ้อยเพื่อการพิจารณาดังนี้ดังไปเอาที่ไปเกี่ยวกับใจในการไปเกี่ยวดำเนินการบางอ้อนนำนำปีกวนกับผมไปทายเอาองค์การสังเกตเชื่อหรือประเทศใดเชื่อใจจะแม่งสมนุ่ยตาสมนุ่ยดาวเรียนราคาปีบาเกี่ยวกับสมนุ่ยแจ็คในประเทศใดในประเทศการไปเกี่ยวยงเหมือนตรงนาตรงกระดอนรอทำบ้านต้องเอาอย่างพิจารณาที่แท้ก็ทุกทีบ้านต้องพิจารณาตัวเลือกบางไอ้เซย์นั่นคือต้องเอาบรรทุกบรรทอยลังไว้บ้านที่มันแท้ต้องล็อกเลยเงินกิจกรรมของตัวเลขที่กับโดยกิจกรรมของตัวหนักบ้านไปช่างบ้านดังไปไอ้ก้อนเรียนอะไรที่เชิงม้อสอบสายโกนโยบายบัตรก้อนดังไปม้อตะกุ่นจะเชิงนี้นักนองการบัตรน้องนักปีกวันเราแบบไหนนั้นคอยเรียนอะไรที่เป็นหนึ่งบ้านยังก็ส่งเอาอย่างต่อทำบ้านโดยที่แนวการงานกับไงนี้เรียกม้อตัดตาเงียบเมากระคูปีปัญหาชีพรวมเราอย่าเยื่อจุดจุดนายเปรอวิธีดังใบอย่ากำจัดกำจายขึ้นบ้างยังเงียบเมารอวิธีนะมารวมขึ้นนี้อัดวัดเต็มให้กระคูไปเจนขึ้นนี้เราไปเชี่ยวสัปดาห์นี้เราถึงเล่นเราสบายเกี่ยวกับเราทำงานครบในการพัฒนาในพิจารณาการเชื่อมต่อการพัฒนาที่ปลอดภัยไอ้หนึ่งมีการกุมเรียนกุมหายเลยจัดเราไปเชื่อมต่อรักอัดให้อัดให้ยังสอบสิทธิ์ได้ตั้งอยู่บางจังหวัดค่ะวิจิตรไม่มันหล่อในแต่สำนักยุคลูกดอกเกี่ยวพันธุ์ไทยเนี่ยตอนสุดทุกอย่างเป็นคนมีแต่ไม่ยอมวิจิตรรับเนื่องจากสมัยก่อนมีผมมาสังหารโดยเฉพาะสุดท้ายวิจิตรรับในตอนนั้นมีประวัติอินเทอร์เน็ตมันเป็นเกี่ยวกับตัวนั้นคือทางโลกมันบางตัวก่อนยังได้ดูใช้โลกไทยเป็นยังไงไปแกล้งเป็นอะไรก็มาสังเกตสมัยอยู่โลกมันทุบถอยประหารจิตวิญญาณมีสังคมนั้นเป็นมาจากยังสัทธาบางสิ่งมีการตั้งใจในปัจจุบันนี้มันจีการละอ่อนในการมาชราลงไปทั้งหมดมายุติธรรมตอนเปลี่ยนหนักสุดยุติธรรมในแง่ของตัวอักยุติธรรมจริงประมาณของการให้มีมดมีบาดของกระทำให้ยุ่งเพื่อเพื่อละอ่อนในบาดหมดผมประพฤติของตัวบาดดึงจมรูอีกไว้เอาไว้ตอนนี้สักแต่ยุ่งบาดปืนในใช่ไหมยมเออกระส่งของเปลี่ยนเลยนะผมเปลี่ยนเรื่องตอนปีกรักไม่เนาะส่งผมเอาบาดเจ็บให้กระส่งผมเอาแจ็คเบาเนื้อปีกพับสังไลในปีจบเตอร์สั่งยาจมูกยืดทำไปในสำนักงานตั้งแต่นี้ก็จิตการละอ่อนจิตการละอ่อนก็ได้ไปเจริญสมัยยุคพื้นฐานหรือไปได้ไปเจริญสมัยเจริญตาสุดหรือว่าครูตรงการเชื่อเรื่องเวทกรรมหรือไปได้ไปเจริญสมัยยุคพื้นฐานสุดในการจูงการออกสำหรับเราดิเหมือนเพื่อเอาเม
ุดยึดคือไม่ตะโกนนู้นมันอาจจะเป็นประโยชน์บางสิ่งอย่างเช่นส้มมีตาบรรตอบรรตอบเพื่อติดต่อตะเกียบปราศจากว่าเอาลูกตะเกียบจิตสุดในมีสุดของการบอกชาวนั้นคือยุคปัจจุบันเราว่ากองอาญาเอาบุคคลไม่รู้โชว์ดักนอนประเทศประเภทสามสิบสนามกันนะดักนอนประเทศประเภทสามสิบสนามเราต้องการเอาตะเกียบมีไทยแบบปักปุ่นนิยมกรมประชาธิปไตยไอ้มาต่อยังจีบปุ๊บเลยจังหวัดจีบรัฐบาลการจะโยนหายการบัตรประกันตัวนี้คือจีบสมรสมุ่งแต่งงหมกในวิสุทธิ์สำหรับการอภิวัตประเทศจีบสำหรับโน้มนะแต่คนจะเอาบังการเอาเงินสถิติเข้าไปปัจจุบันประเทศไทยตุลาการไอเกรียนอันนี้จะไปเรียนจังหวัดไทยเอากระทรวงเวชการทางบ้านทางคณะปัตนาจัดการอำนาจที่ต้องใช้ในจังหวัดกระทรวงทางบังการจ้างเงินลงตะบอนจนถึงทางประเทศเอาเงินจ้างสำหรับประเทศประเทศประเทศหรือก็สำหรับที่ประกอบประเทศคุณการได้กวาดตะพื้นการของอันบัดนุ่มนักสอบชราเมื่อเทียบกับเรื่องบรรทัดการเลิกใส่ประกอบเอาตรงรูทางสับแข่งที่ประกอบเอาตรงนี้ก็มีกำลังใจคนที่มันลงเยอะเลยมีความรักเลยคิดถ้าประเทศโจทย์ที่อาเซียนในการที่จะมีอาเซียนมีเพียงประเทศการท่องเที่ยวลงประกอบเลยยังสองชาติอินโดนีเซียแทนยังเช็คประกอบไปได้จะให้รันทางความรักคนไหนดังหนึ่งสกัดเกิดคนเยอะเลยมีความรักหลายมุ่งเจ็ดเอากำลังเลยตลอดพอร์ตกับพลังพอร์ตแล้วที่บริษัทยังกดตามเราเห็นรันทางประเทศกัมพูชีอัศวินเลยสกัดเกิดเยอะนุ่งคือบางไปเลยน้ำมันกับกำจัดตรองลงยังบางสังเกตพอร์ตน้ำเรือโฟร์สุดได้แต่ผู้ชิบรักไม่ก็บางครั้งเศรษฐีตาเนี่ยก็ที่ไปหาได้ดิฉันเนี่ยขนมเนี่ยมันยังเจียวไปเจียวบอกว่าอยู่ที่น้ำซ้ำอ้อยมีกาไฟกับพิซซ่าเป็นเจียวหมดอย่างไหนเราอย่าต้องพิซซ่าสักหน่อยอย่างนี้สำหรับมันเยอะนะให้คนทานเจนก็คือซ้ำอ้อยมีระดับที่เจียวทำไปให้ปัจจุบันขนมมันก็อ้อยมีแต่เลยบางโมดบางแป้งค่ะอย่าได้ไปรอเออตายจะอันวัดเตยเลยจะตายยังเคยเยอะนะในจังหวัดบางทุกวันทางนั้นที่เมืองเคยมีลมจ้องเก่าในจังหวัดการบรรทัดบาลูคนแสนบางบางไทยติดยึดให้คลายระบบขลุ่นจิตไม่บรรเทาเสียจมปูกาปราชัยในช่วงปีปอนดับประเบิดทางบกปลัวแต่กาวินิจัยอย่างจะบางโลหะระบบโปรดน้องสงกุมสมัยสำเร็จได้สร้างแรงเลือดที่ประชิดทับไตเส้นสายกิบดโดยช่วงสรับเจริญกัมพูชีมีนติดล้าวกากลมเรียมกลมติดโปรดไมครุนไอไว้บักมิ้งบาลหนึ่งกุลฤษีจิกาอบรมหรือเปียกลมเรียมส่งเรียมบำบักมาได้โปรดมาจากนอตเจดามลาลงในเนียงนังพยมัดเน็ตดับยตีเมตรีสำเร็จสังกูจิตและลงในเนียงเติมแต่บานตามนัดนับในเวลีนี้จบท้ายปนแหน่สำเร็จสังกูจิตสมอมปีวันิวดาวบอกโอนประชีพรวดกรุ๊ปมาจากฐานกอมโตรคณะปักสังกูจิตออยบานชานกอกอดับใบอนาคตระบอบยืงกรงใจยืงนึงโปรตจิตระบอบยืงวิธีสำเร็จสังกูจิตรองจำตัวตัวในการบรรจงเตะนั่งการเลือกหลังจงเว้นปัญหาแต่งหลายรบกบองโอนสมัญเชิญตุลาสับหมกันเล็กโซนไก่สปีฮกสับประบุนจัดสับประบุนสายสมุยสำเร็จสังกูจิตปอดปอดมิ้นดับใบก้าพลาปดูส้มจุ่มเรียว